พี่น้อง ซุมเจ้าได้เบิ่งบอสโนดอีสานนครศิลป์ไลฟ์สดบ่ อุ้ย ดูเดือด ตาซี้ตาสั้น ตาเหลียกโมงโก้ง ว่าเป็นหน่วยบอกเขียคืนกับบ่ปานพี่น้อง ดุเดือดเป็นตาหน่าย ฟาดกับหมอลำดังศิลปินท่านหนึ่ง หลังจากเมื่อวานนี้เนาะ เพิ่นก็มีอันถ่ายคลิปอัดคลิปตอกกลับกันไปรอบนึงแล้วละ ที่ว่าเจมส์บอลธนกิจบอกว่าอันสุขภาพบ่ไหวก็เลยลงจากอีสานนครศิลป์ ป่วยไปแอดมิด ต้องว่าหลายมื้อ บ่มีหมาตัวใดมาเบิ่ง ทักข้อความมาก็บ่มีว่าซั่น เป็นเหตุให้บอสโนดเดือดพี่น้องเอ๋ย เธอมา เธอเดือนหนึ่งเธอลา 20 มื้อ มาทำงาน 10 มื้อ ผู้ใดสิไปฮู้ว่าเธอป่วยหญิง สำเหนียกเจ้าของบ้าง ว่าซั่นว่านั่นน่ะ หลังจากนั้นแล้วเขามาเขียนว่า มื้ออื่นสิไลฟ์สด โอ้ย คนตั้งหน้าตั้งตารอเบิ่งแต่เช้าตื่นมืนตาพี่น้องเอ๋ย คนถ่าเบิ่งหลาย แล้วก็เลยมาบอกว่าบ่ายโมงเจอกัน กูสิเอาเบิดเปียกเลย สำหรับหมอลำเบิดแสงบ่มีงานคนนี้ ว่าไผล่ะเป็นหมา ไผล่ะสั่งสอนให้เว้าให้ว่าให้คนอื่น อีทอแหล ว่าซั่น จากนั้นบ่ายมาแล้วก็มาตามนัดหมาย ดุเดือดเป็นตาหน่าย 28 นาที ทุกวินาทีข้อยบ่ได้โดดข้ามเลย ดู แล้วเว้ามันเป็นตาหน่าย เว้าบ่จ่งพี่น้องเอ๋ย ปกติแล้วลาวสิบ่ด่าผู้ใดก่อน แต่อันนี้มาพาดพิงถึงวงลาว แล้วก็ว่าเป็นหมาพร้อมพะนะว่านั่นน่ะ เฮ้ย คือสิว่าโตคัก หมอลำดารา เอาบทหยังให้แสดงนี่ คันบ่ถืกใจนี่บ่เล่น สำหรับเพิ่นต้องเป็นพระราชา เป็นพระโอรส ต้องนั่งบนบัลลังก์ตั่งทอง ต้องเลิศค่ะ ร้องม่วนอยู่เพลงเดียว เฮ้ย จะเป็นว่าโตคัก ว่าโตโพดโตโพ คันมาแสดงจังซี่กะ มาแสดงจังซี่กะ ลำจักหน่อยกัน บ่เห็น เขาเจ้าไปปลุกกะว่าขอโทษ กินยาแล้วหลับ หลับบ่ตื่น ลางเทื่อมาร้องฉากสองฉากกะป่วยบ่สบาย ปานนั้นไปรับงานนอก บัดยามไปรับงานนอกแล้วเทิงแหะเทิงแหน บัดยามมาเล่นอยู่วงเจ้าของแล้วป่วยบ่สบาย ลาอยู่ 20 มื้อ มาทำงาน 10 มื้อ ผู้ใดสิรู้ว่าเธอป่วย พะนะว่านั่นน่ะ จักหน่อยก็ลาไปอัดรายการ ลาไปเฮ็ดเพลง ลาไปนั่น ลาไปนี่ โอ้ย ลาวโซ่วันลาว่าซั่นตั๊ว ยาวอาดลาดพี่น้องเอ๋ย อยากเฮ็ดนั่นเฮ็ดนี่ก็สนับสนุน อยากเฮ็ดเพลง 30,000 ก็ออกซอย 15,000 คันเดินทางรถเสียอะไรทำไมก็บอกให้เช่ารถมาก็จ่ายค่าเช่ารถซอยเครื่องหนึ่ง มีแต่ซอย นั่นก็มีแต่ขอ ลูกอีช่างขอ พะนะว่าน่ะ ปานนั้นก็บ่ว่าเฮาดี ขอนั่นขอนี่ อยากทำโซ่ โซ่นครพนมนั่น เบิดไปเป็นล้าน เบิดโซ่ไปเป็นล้าน บัดนี้บัดยามแสดงก็จักว่าสิมาบ่มา เพลงโซ่ของเธอเฮ็ดให้เธอน่ะเป็นล้าน บัดนี้ไปแสดงเนี่ยต้องมาลุ้นว่าเธอจะมาหรือไม่มา ทำโชว์แล้วเธอก็ไปรับงานทางอื่น เรื่องของวงแล้วแต่ใครจะร้อง แล้วแต่ใครจะจัดการ รับงานทางอื่นเทิงแหะเทิงเฮียน บัดรับงานอยู่วงน่ะ โอ้ย เทิงไข้เทิงหนาว บัดเตยลาก็บ่เตยลา ลางเทื่อนั่นน่ะ มานอน เอาเงิน 1,500 ค่าตัว 1,500 มันฉลาดคือหยังนี่ มันขี้โกงคือหยังนี่ พะนะว่าน่ะ จากฤดูกาลที่ 1 ถึงฤดูกาลที่ 3 ลาวเฮ็ดจังซี่ล่ะ ลาวเฮ็ดจังซี่ล่ะ แม่ใหญ่หันลาวแคปหน้าจอ ลาวเก็บหลักฐานไว้เบิด ว่าลาจังใดนั่นน่ะ บอกว่าลง บอกว่าขอลง กูให้ลง กูให้ลง ว่าซั่นเนาะ โอ้ย สุดยอด หลังจากลาวไลฟ์สด ลาวก็มาเขียนโพสต์อีกเด้บัดเนี่ย มีโพสต์น้อยๆ อีกบัดเนี่ย อย่าให้ฉันได้พูดเรื่องทะเลาะกับแม่เป้าในวงอีกนะ ฉันไปดูรายการย้อนหลังแล้ว อีทอแหล บ่น่าเชื่อว่านางจะเฮ่ได้ขนาดนี้ ว่าซั่นว่า ยังสูดบ่แล้ว เถียงยังสูดบ่แล้ว จบได้แล้วเด้อ ก่อนพูดคิดเยอะๆ ยิ่งในโซเชียลจะพาดพิงอะไร คำพูดอะไรออกไป แล้วมันเอากลับคืนมาไม่ได้ ฝากให้คิด จะได้ไม่ต้องทักมาขอโทษ เสียเวลาชีวิตเฉยๆ ว่าซั่นว่า โอ้ แน่นอนเป็นตาหน่ายบอสโนดพี่น้องเอ๋ย โอ้ย ลาวเว้าใส่อารมณ์ดีเป็นตาหน่าย ซุมเจ้าไปเบิ่งเด้อ 28 นาที มันเป็นตาหน่ายกะยังว่า บอสโนดอีสานนครศิลป์ เว้าบ่จ่ง โอ้ย ม่วนเป็นตาหน่ายพี่น้องเอ๋ย ไปเด้อ ไปเด้อ ไปเบิ่งเด้อ ข้อยถ่ายทอดบ่ได้คือลาวดอก ลาวใส่อารมณ์ดีเป็นตาหน่าย อันละขอน้ำจิ้มมาเว้าสู่ฟัง เสียงคือคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ